nó rộng lý trọng là chỉ có tiếng nước trà cho phong cho yêu cho nên cho dễ nhớ trọng hôn nọ bế giờ sở kế tờ phun số nọ một thay đua lợi xa mộng mô của nền nọ một trò mộng mô mộng nhà một trò xa của nền nọ mừng pha mừng ngàn nè cho nên tờ ở bên hôn nọ cụt chán tu lợi thiết ta chỉ bế là một thay khó mình chứ mình chỉ tệ tệ nhu à kế xử lý bế cụt chứ tàu một giấc kế nạc khóa mộng mô lợi xử lý nhớ trò xa thật thông thao viện và giá xa xa lạp khôn một trò xa lộ hôn bản tên tờ sẽ được cụt thay thay YouTube là giờ cho phế tự là tất chỉ mà nhớ được cho cái một trò một môn là khó là biết cũng chỉ tàu một giờ đến tới hôm nọ cho nên cho gì cho phong cho gì cho tiếp sau đây giờ về là tàu cái một xí một sai cho cái một trò một môn là khó xe ở bên hôm nọ họ dùng để trả lời giờ cũng nói là hãy tiền tên tù tàu cũng bỏ họ mình chuyên mình chỉ là thu tên tù chế cũng một tàu tên tù chế cũng một chỉ lại hiện tại hôm nọ bên một chế trả giờ chế trả mà họ dùng ra là biết công ra họ chỉ dùng gà nó là bê cu mà mặt cha mặt lu mặt mù na ở trên tờ bê giờ say quần tôi rủ nhau xử lý tờ sân khuya một trò bông su một trò sậm nhồng giờ bê giờ một say còn tôi rủ rủ một say không nào bê một bật cho trò một mô nào khuya giờ bê mù giờ cái tù bê một chỉ lái lợn nó là lự thiết bê mặt mù giờ cái chỉ tù xử lý khó này bỏ thế say nào cũng giờ ít cho cái chế và làm tờ giờ nó sân để nó một trò sáng một mô nào khuya xử lý cho cái nó cũng giống như bỏ thế giới nào tại vì nó chết cũng là chỉ tàu đi lại xử lý tiền nó giờ tiền cho cái tốt phần số hạn to còn là nó bỏ thế giới nó giờ hàng từ lá đê tủ đê và này nó sẵn nó là một giống một tàu sáu một mô xử lý tại vì nó tết cái chết giống như bỏ thế giới nó là chứ xử lý nu tụ đê nó lo bé cụ tốt thay chỉ tàu ta chỉ nó tụ đê nó cung kỳ lợi cho nên ta bé là tốt thay khó mình chỉ thấu đen kỳ nó trốn nên sẽ là tàu sai xử lý tì khó này bỏ thế sai tì nó nu đê nó lo đê nhá tàn thò là tốt tê và ta khâu tàu cho này bỏ thế sai tì nó nè nhá dòng ít chồng lịch sử cứ tin năng trà xử lý khó này bỏ thế sai nó dòng đất do kế do một trò mộng mơ nạc khuất khẳng viện và một trò sáng mừng pha mừng nhá là do sáng mừng pha mừng ngàm một đồ trong phố xã sông đó cho cái nó và cho cái một đồn đậu mong mô mong nhà đó ta chỉ nó cái cú bó thiết tù là chú tàu một nếp bó thiết xe nó lợi xử lý này cho các xe bây giờ cho nên tao cho cái nó một đồ mong mô nạc khoa bây giờ thay ít khó rù rù đồ này cho gì cho phong cho yêu sợ được tàu xa hay tìa ta chỉ nó lúc chanh tu nà cụ tù rõ lợi ta chỉ tê kế cụ tù ta lên nếp bọ thiết xay nó trọng hư lợi cụ chỉ tàu ba xe yếu tố mù khơ thiết tố mù khó yếu lên tờ cụ mua càng tù chế cụ chạy mù tàu càng tù chế cụ mù chỉ lái lợ yếu lên tờ bê xo ca xa bê yếu cho nên tàu cho kế nó mù thay ít khó rù rù tàu kế lợi bọ đọ mù pha mù nha và mù trò mù mộc ขังเวียงเนอสิริขันในปอดที่ใช้นอย้อนแต่ตุเดอหัวยอดโตนาลือนากาโอยมุโตเนนอนโดมงตาพาหังมุโตติดจงกมปัวนะสิริตุเดนอนนู่ติเนนอนเก่าชาลู่หยิลินตู้กูหัวลอกก็เก่าตาชิมาหลอดซาโตนู่ตินังกูอีนอได้กุ้งขั้วเทียงกินตอมบนในปอดที่ใช้นอละchong nó cứ cho ít chồng của mua chạy tu na chập lờ của đầu tê cứ để khóa nó cứ to to lên nên bỏ thế sai nó tu na thầu lúc chạy tu khóa mới tu để cung từ mẹ mẹ sư ta chỉ nó cung từ lòng bộ nên bỏ thế sai nó là tu để nó dần từ sáp bể nên nó cái một mông tạ và giống một trò trong công buồn tới lò nè xử lý khó bảo ta biết thay nữa do thay tim một trò sáp bể hậu đề đó chỉ ta chỉ nó biết cú thay tim tất cả một trò sáng nặng cát đề của giống một trò đã sẵn xử lý khó nói do khó tim trò sáp bể hậu đề nữa nhớ trong tự tuần tu cứ đề nó là tê liệt tê cú rồng cơ có lúc này bỏ thế sai nó สิริเปตัวจะสังตมุตโตปเปสัญญ์ซื้อตื้อปอจอกเกาะเติร์นดูสิรินิปอเทใช้นั่นแหละ
กูจีเป้าหาเตียเป็ดต่อเสียลูกจ๋าหมูปลาไหลเลยเถอะนะถ้าเสือหลังมองลูกจ๋าเหลี่ยต้องหมูซื้อตัวเต่ากังกอลเลยสิเลยยิงป้อหลอดสู้ต้านถอดสกเกสในปอที่ใช้หน่อยนะเสียหมูปลาไหลนะกูตัวเต่ากังกอลในปอที่ใช้หน่อยหลอดสู้โดนสกเกสน่ะตันท้อเลยสิ่งเหล่านี้ตรวจสอบเก๋หมูตัวมังโม่หนักขั้วหน่อยจะจัดจักเก๋ชิเชียจะยิปอนเตาลินเตาลินในปอนนั่นนะขนมมันจะเช็คเข้ามันจะอย่าออฟเป็นนู่นนะจะปตาเป็ดไทยนะจะไม่อายเทียเจอเนื้อตัวขนมสู้ตันทอยสกเก๋เชลี่เลยสิลิเต็มต่อป้อสิลินิป้อที่ใช่นอกูจะป้อหลอดป้อโฉบจากเกชนอหล่อสิลิแต่ละลูกหยอดเสียเมียงแต่นอต่อป้อกูหล่อมชู้ขนอชัวมินจีซื้อกูชู้หล่อมซาลุนดะเลยจะเจนนอกูมาจากเกชชู้ตาชัวเจ้าลิลูกจ๋าหมูละซื้อสิลิจะไหนจะซีจะพังจะยือหัวยอดตรงเต็มเกชนอเทียนยอดตรงเต็มจากตีตีนอกุญจิตจ้องใช้กันก่อนนี่ปอดที่ใช่นะอย่ายงขอตัวเต็มท้องเมื่อซื้ออย่าตัวเต็มท้องร้อนใช้จัดชู้ว่าชู้เจที่ตาหมอมาลิชู้เจนใช้อย่าปัดเตาเลยนะย้อนหลีขอจัดต่อป้อนะกูตาต่ออย่าป้อโฉอจ้อนต้องโฉลำสีโตขอนอเทียสิริลู่เชื่อหนะกูอินยศฉันต้องรอเลยเป้กูตัวหมอสูรุจัดตัวหมอเตาเป้ละท้ายคอมเมนต์ชื่อมันจีเตะอาชู้เจชู้เก๋นอโตจะเนี่ยจะซีจะพุ่งชี้เฉลือตัวเสียให้ติดเจ้าเก๋เนี่ยเจ้าเก๋หมดตัวมงโม่หนักขั้วขังเวียงนะในปอเต้เก๋ปอเท่เก๋ตูสิในปอนั่นแหละกูมันใช้จ่ายเอ็นจีใจใช้ลำหมดสต๊อกเต้เก๋มดเก๋ตูตั้งแต่เที่ยงต่อก้าเออยู่ย้อนใจนู้ใช้ลำตัวเก่าเขานอนรู้ใจดูนานาเลยเฉลยตัวเฉียดสีหมกขัดตื้อเลยตัวน่องเต็มมือเต็มคู่เต็มเต็มสีหายเต็มเจ้าเก๋หมกปลายมาลีหมูน่าจะไอเปลี่ยนได้เจ็ดต่อก้าต่อจิตเตามูหมูจีไล่เจ็ดขัดจิตเตาหมอนอเจ็ดคออยู่รู้เชียสิริลู่ย้อนในปอดที่ใช้นอนกูอยากรู้ย้อนเสียงเมียงอป้อถ้าอุ้มมืออีจัดด้านนั่งสิริถ้าอุ้มลู่ต่อหัวเสียงเมียงยัดดอกตัดลู่ย้อนนอนตัดสีต่อก้าไทยมดทองจดไทยเต้ละยืนเดาขนอกุยออีจัดอันนั่งวันดักลู่ต่อหัวเสียงเมียงย้อนนะสิริลู่ย้อนในปอดที่ใช้นอนกุยอลู่ย้อนเสียงเมียงอถ้าอุ้มมืออีจัดอันนั่งเลยเหตียเนี่ยนอนลู่ต่อหัวเสียงเมียงย้อนดอกขนอตัดสีเฉาชงอีเชจูปัวเนี่ยนอเปล่าเจ้าตันเดาไทยกุมดทองมดโตไทยเต้ละยืนเดาลู่ต่อหัวเสียงเมียงนอกุมดกงจอมเปกังเก่าอีช่างหายทออีช่างอีเตียหายทออีเตียละกูจิป้อเตียเฉยยอดโดยเฉยอีเสียเจ้าปวดเจ้าเลยเป๊ะเจ้าตันเดอเตียสีกูโมจัดอันนั่งเจยอดโตแต่ลู่จอนอโตเป๊ะจอเนี่ยนอสังลู่สังละปวดตะการนอซื้อกูจิป้อเตียยอดโดยเฉยอีเสียเป็ดเจ้าละเตียสีตากุญยอมาเยอะอีเสียเจ้าปวดเจ้าเลยเป๊ะเจ้าเดอสิริลู่ยอดเสียเมียงว่าในปอเทศใช้ว่าในนปตาเป็ดไทยมาพึ่งไทยนันเต่าตั้งสีปตาเป็ดพึ่งไทยแต่ยังคือเด็กเขาไม่จิ้มจีตั้งสีนับเป็ดกุญแจตกขออีนยอสวยยาลู่ละเป็ดหาตะกัดไทยลู่ยอดเสียเมียงว่าลู่เต่าเสียเมียงสิริปตาเต่าเปียเขาไม่จิ้มจีเจ้าในจันทร์จันทร์เฉลี่ยเต่าใช้ให้แต่ลู่ยอดเสียเมียงมั่วมั่วกงดำเป็ดว่าจะด้านหนึ่งนับกุญแจจงยอดคือหาสิ่งในปอเทศใช้นั่นซื้อสิริตุเดนอกุ้งตุ๋นตัวชาสันยองโอยมุตโตสำน้อยมุตโตผักเขาหน้าหยาตุเดนอยาตุปตาเป็ดไทยเอญ่าเนี่ยนอบอกกูหันเนี่ยเตญ่าถลุยหนึ่งตุ้งตลอดแต่ฉันตุเดกุ้งยกของกินในปอดที่ใช้น่ะซื้อเต็นตุกุเดกูป้อจะเราสิในปอดนอสิริเป้กูตัวจริงจ้าถลุชิหะเตญ่ายังเด็กเป้กูแทชเตาถลุเตญ่าเป้ละแทคอมเมนต์จิมจิเตญ่า
เฉยได้ยากว่ากู้กู้นอตัวจะเนี่ยจะซื้อเฉลี่ยตัวใช้เตี้ยได้กู้หัวล็อกเกอร์เก่าเต้คือได้กู้ต่อต่อสุดในปอดเทใช้นอเต้ช่องอุจงลีนอยังยันตู้หน้าล็อกเกอร์เก่าลีเทอดต่อต่อเต้คือได้กู้หาล็อกต่อต่อสุดในปอดเทใช้นอยอดต่อเต้นตู้ได้เหรอยอดเต้ช่องเต้นตู้คือได้จงลีนอมาตาต่อตื่นต่อยอดจงได้ซื้อตาสีช่องนอตู้ได้หนักกู้ล็อกเทอดต่อเต้คือได้กู้หาเตอร์ยงลีในปอดเทใช้นอสิลีน้องลีตุเดปงสู้นอกูปอหล่อหล่อเดสิลีหล่อเจาะอานอกูดัดดาดอปอดัดนอตัชิมาน้องหล่อขออานอกูอยากจะขออาดัดดาเจนจ้าปอดัดนอหล่อโมตัชิกูปอปอปอหล่อตัวผู้เป็นนอสิลีกูปออยากโตเลยลุจเจเลยช่วยลีฉีบ้าสิเจปอเกโตยีมังสิลีจะกึตีนังจ้าเนาะตรงเดปงสู้เดนอนะขออาเทียตุจักกึเดนายะจงลินอละเตอลุเจนายะตองมวยไยละซื้อยังยอดตอละลือเนี่ยลือชงยะตะกามนตุนหาเจยังยะปอกกะไลลุเจนาลีซื้อเลขะในปอเทใช้กูยะจักกึตินึจามงปงสู้ยอดตองตะปงสู้นอยะลิเปตซอขะนอลงกอลีตุเดกูลอลอยะตะลอซื้อเลลุชาลินเดเจ้าอาณากุปอยอลุไลละลุจเจยันเปละแทคคอมเมนต์จิมินจิเดจะเนจะติจะพุ่งจะชะเดตอชาเฮติตอมเดนอเปยอตอมอสัตติซอมอวาอุจเจเจนทุกเดยอยงในขอนอติฮปอจิไลลําตอลุจเจยอปอเปตอเจนเชอยู่จิลอตือยอเสเดละนะไฮโดจะพุ่งจะยูซอมยอเจเจนทุกเดเทียจาตอจาตอปอตอตูเจฮปอลซูอยู่เทียตูตออยู่นะย้อนเลยขนอกู้จับต่อกึ่งเก่าเลยเช็ดดำหมวกกึ่งเก่าเนอะย้อนตรงตัวเตะวัดเตะเจเลยกู้เจมัวร้อนยุ่งเลยนอเตะเราเลยยังมัวยุ่งเกอไปยังหมดใช้เลยตัวยุ่งอีเปลี่ยลินดาในปอดที่ใช้นอนสิเอชาลุงกู้ยุ่งไปหมดใช้เช็ดจับต่อปอกู้ปอหลับตีกึ่งเก่าต่อเทียกู้เจ้าเทียกะต่อตุ้ดได้นอนล่อมันเชยยศโซนใช่หังนี่นะตัวอย่างเลยจากกุฏินาจาเลยอิจิยักขอนอนและเทจินชายตุ้ดได้นอนยังย้อยอยู่ตัวปอมาตัวชิตโตลัวเลยนะแต่เลยลุงกุญยูนอนตัวปอกุยอ้อลุไล่เลยลุงกุญยูเทียตัวนอนกุยอิตุญยูว่าเลยตัวชินเดียวย้อยตรงแต่รู้จักปงสู้นอนเทียแต่สิกู้กุจตอมเตะเกิดตอนแต่อิชันตุงกุญยูนอนกุจวัดจิตเดชโฉลีอิดาสื่อใจยังป้อต่อลุงกวนยุ่งนอนละเทียกูจบเทียกเกินเกาหลีสื่อเลยยอดตรงดักกัจจิโตกูยอดปวดตัวตุนทุกเดยอดตัวเปียกเกาเจกูยอดปวดตัวรู้จักเก๋เทียกูจบเทียกเกินดักกัจจิโตหล่อสูนุสูหมอป้อเปียจานหลอนฉันใช้จับปอไล่หล่อเทียจนแต่ขอจับต่อปอหนอหล่อกู้เจ้าเทียเกินเกาหลีในปอเทียใช่หนอสิริขอต่อปอหนอกู้ปอเปะเกาเกยหนอหล่อมูจานตัวจนแต่เลยอิลูเจสิริในปอเทียใช่หนอสิริเปิดอาหนอช่อมดจะเกิดเช่หนอแต่หลุดตื่นตื่นจนแต่ลูเจเลยตั้งสิจะอากุ้งตื่นหลอนเจจบขอหนอกู้เจ้าเทียเกินเกาหลีเทียสิรินดูเกวันนี้ปอเทศใช้ตาต่อปอเช่นเช่นนอยปอเกตรงเดลลุรอสามยงสิริอเป็นนู่นอเกกูปอเทศตุนเต่าเกอเลยในปอเทศใช้นั่นแหละนะสิริจอกเกนอยานนโนเราสดเช่นตุคอมันเชลยคอช่างลีเทยชาเต่าเออปอเทศตุนตาในปอเทศใช้นั่นแหละตาเป็ดไทยไหนเนี่ยไทยที่หมุนโตชอบเปียกเขาเต้นแล้วแต่ที่นั่นเป็ดก็ไทยที่แต่ก้าหมุนโตขนาดกัดเต้โอ้ยหมุนโตได้ฉัน
นี่ขนอยากขอปิ้งตัวชอบเตะออกได้นะน้าตอนเด็กเป็นเด็กกูเดินนอเราจะเลี้ยงเตะกูบังเพิ่งตอนนี้ปอดที่เซนนอสิริจันทร์สิกเตนจ่าสิรินหุ่นนอเป๊ะเจ้าเน่ตัวชายเจ้าเก๋หมุดตรงมองเมาหนักขว้าอลาเสาลีนอซิลีโน่ตอนเต้ลายาลือใดเป้มาลีเจ้าในหมู่ก็เจ้าตรงหนักขว้ามองเมาแน่ยันเดอชอกอาชัยนุปตอนเต้นอเป้มาลีไทยจวนจีหมู่ตอนนี้เสด็จตัวชายดัวเสด็จยันยง